ครับ ในดินแดนล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนี่นะ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะ หันก่อ กว้างใหญ่นะครับ ไพศาล อันมีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่นนะครับ ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ ก็คืออักขระล้านนานั่นนะครับ แต่สำเนียงก๋านอู้นั้นมันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ ทีนี้ก็อย่างว่าเนาะครับ มันผ่านมาบ่าเดี่ยวนี้ มันผ่านมาอยู่ 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นนั่นนะครับ บ่าเดี่ยวมันป๋ายๆ แล้วนะครับ มันโฮะกั๋นไปหมดแล้วนะครับ หันก่อ อันภาษาล้านนาของเฮาน่ะ เปิ้นก็ถ่ายทอดกั๋นมาต๋ามสายของเปิ้นนะครับ ต๋ามเผ่าพันธุ์ สายเผ่าพันธุ์นั่นนะครับ มาเถิงบ่าเดี่ยวเนี่ย เฮามาผ่อนะครับ ส่วนใหญ่แล้วมันก็ยังเขียนเหมือนๆ กั๋นนะครับ แต่มันมีบางกำนะครับ ตี้มันเขียนแตกต่างกั๋นไปนะครับ เฮาหันนะครับ เฮาก็จะไปฟั่งทึกทักตวยนะครับ ว่าเปิ้นเขียนผิดเขียนถูกนะครับ เฮาวิเคราะห์กั๋นไปต๋ามหลักภาษาล้านนาก่อนนะครับ ถ้ามันมีนะครับ มีเอกสารสำคัญๆ น่ะ ตี้เปิ้นเขียนไว้ ทิ้งไว้นะ คนเฒ่าตี้เปิ้นทิ้งไว้เมื่อ 200 300 ปี๋ก่อนนะครับ เฮาก็เอามาเปียะมาเอี่ยงกั๋นได้นะครับ ก็มันจะผิดจะถูกก็ว่ากั๋นไปนะครับ วันนี้มันจะเถิงกำว่านะครับ มาวิเคราะห์เกี่ยวกับว่า บัดบัดนะครับ บัด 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 มันเลือด บัด บัด หรือเลือดบัดบัดนะครับ อาจจะบัดบัดหรือบัดบัด มันก็แล้วแต่อันสำเนียงแต่ละเผ่าพันธุ์เนาะครับ เปิ้นก็จะว่า อันเฮาว่าเฮาจะสะกดกำว่าบัดบัดก่อนนะครับ บัดบัดนะ บัด บัดบัด มันเสียงจัตวานะครับ บัดบัด มันเสียงตรีนะครับ บัดบัดนะครับ บัด บัดบัดมันก็มีสองแนวทางอะ มันต้องใจ๊ตั๋วบะอยู่แล้วนะครับ บัดบัดเนี่ย มันมีสองแนวทางนะ เฮาจะใจ๊ไม้ก่อนะครับ ไม้ก่อหรือไม้เกาะนะครับ บัด ไม้ก่อ บ่อ แล้วก็ใส่ตั๋วดะเข้าไป มันก็บัดนะครับ เกาะก่อนะครับ ไม้เกาะนะครับ ไม้เกาะกับไม้ก่อนะครับ หันก่อ อันไม้เกาะนี่มันเป๋นสระเสียงสั้นนะครับ ไม้ก่อเป๋นสระเสียงยาวนะครับ เฮาจะใจ๊ไม้ก่อก่อนนะครับ เฮาไม้ก่อก่อนนะครับ บัด บัดนะครับ เฮามาสะกดเลยนะครับ เฮาใส่ไม้ก่อเข้าไปนะ ตั๋วบะเนี่ยนะ หันก่อ มันบ่อนะครับ บ่อ หันก่อ บ่อ ได้บ่อแล้วนะครับ บ่อ เฮาสะกดด้วยตั๋วดะแล้วครับ บอด หันก่อ เสียงเอกนะครับ บอด ต๋าบอด ต๋าหยังนะครับ เมื่อมีตั๋วสะกดอย่างอี้อะ เปิ้นว่าหื้อนะ ต๋ามหลักภาษาล้านนา เปิ้นบอกว่าหื้อตัดไม้กังวลนี่ออกนะครับ หันก่อ ตัดไม้กังวลนี่ออกนะครับ หันก่อ โทษที เปิ้นบอกว่าตัดไม้กังวลนี่ออกนะครับ อ่าน บอด หันก่อ ได้เสียงเอกนะครับ บอด หันก่อ สะกดด้วยกะดะบะนะครับ มันจะสะกดตั๋วใดก็ได้นะ สามตั๋วเนี่ย มันก็ออกเสียงเอกนะครับ ถ้าเป๋นสะกดตั๋วอื่นๆ นะครับ มันก็ อย่างตั๋วนะ มันก็เป๋นบอนด้วยนะครับ เป๋นบอน เป๋นตั๋วมะ อักษรต่ำเนี่ยมันก็เป๋นบอม หันก่อ อันถ้าสะกดด้วย เอาตั๋วนะก่อนนะครับ ตั๋วนะมันก็เขียนเป๋นตั๋วละนะครับ หันก่อ ก็ได้บอนนะครับ ถ้าตั๋วนะ บอมนะครับ ถ้าเป๋นสะกดด้วยตั๋วอักษรสูงนะครับ อักษรสูงนะ อันนี้ก็เป๋นบอด บอด บอด มันบ่ถูกแล้ว เดี๋ยวเอาอักษรสูงตั๋วอื่นนะครับ ตั๋วตะ มันก็ ตั๋วตะกับดะมันอันเดียวกั๋น บอด หันก่อ บอดเหมือนกั๋น บอดเหมือนกั๋น หันก่อ อันตั๋วสะ ตั๋วสะนี่มันอะหยังอะ มัน สะ มันก็ออกไปตังบอดนะ มันก็ตั๋วสะมันก็เป๋นไอ้ตั๋วอักษรสูงตี้มันอยู่ในกลุ่มแม่กฎอยู่ดีนะครับ ก็บอดนะครับ บอด บอดนะ บอด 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 เนี่ยมันก็บอดเนี่ย หันก่อ บอด บอด เสียงเอกนะครับ บอด หันก่อ บอด เฮาจะหื้อมันเป๋นบอดได้ บอด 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 บอดมันเสียงจัตวาแล้วครับ เมื่อมันเสียงจัตวา เฮาก็ใส่ไม้ซัดเข้าไปแล้วครับ ใส่ไม้ซัดเข้าไป บอด ได้เลยมะ โต้ษเถอะ อันไม้จัตวา ไม้ซัดเนี่ยมันแน่พ่องนะครับ หันก่อ มัน ในตี้นี้มันทำหน้าตี้เป๋นไม้ไต่คู้ หันก่อ ไม้ไต่คู้ ไม้ซัดต๋อนนี้นะครับ ไปทำไม้ไต่คู้ เลข 8 ไทยนั่นแหละครับ มันจะกดเสียงจากเสียงเอกไปเป๋นเสียงจัตวา เป๋นบอด หันก่อ บอด หันก่อ บอด หันก่อ ไม้ซัดนี่มันแน่พ่องนะครับ มันเป๋นไม้กั๊กก็ได้นะครับ ไม้หันอากาศก็ได้นะครับ ไม้ขอจ๊างก็ได้นะครับ หรือจะเอาไปกำกับไม้โก๋บาลี หื้อเป๋นไม้เก๋าก็ได้นะครับ มันแน่พ่องนะครับ มันแน่พ่อง แต่ในตี้นี้มันเป๋นไม้เลข 8 นะครับ บอดนะครับ บอด บอด บอดมันมีสองตั๋วแล้วครับ บอด บอดมันมีสองตั๋วก็ใส่ไม้สองน้อยอยู่ตังหลังนี่แม่ ใส่นั่นนี่แม่ บอด บอดนะ ได้สองกำเลย บอด บอด หันก่อ ได้แล้วนะครับ กำแรกนะ บอดนะครับ บอด บอด อันกำตี้สองแล้ว เฮาใจ๊ไม้เกาะนะครับ ไม้เกาะนะครับ ไม้เกาะ เฮาใส่ตั๋วอัน ไม้เกาะไปเลย เฮาใส่ตั๋วบะเข้าไปนะครับ หันก่อ เบาะนะครับ เบาะ เบาะ เบาะนั่ง เบาะนั่งนะครับ เบาะนะครับ เฮาสะกดด้วยตั๋วดะไปเลย หันก่อ สะกดด้วยตั๋วดะไปนะครับ บอดนะครับ หันก่อ บอดนะ เบาะ เบาะ มันสะกดด้วยตั๋วดะ มันก็บอดเลย บอดเลยนะครับ ได้เสียงจัตวาเลย หันก่อ แต่เปิ้นบอกว่าอย่างอี้นะครับ ในภาษาหลักก๋านของภาษาล้านนานะ อันเมื่อมีตั๋วสะกดแล้ว เปิ้นบอกว่าหื้อลบอันไม้โก๋นี่ออกเหียว่ะ หันก่อ ลบมันก็จะเหลือเต้าอี้ บอด หันก่อ ได้แล้ว บอด จากไม้เกาะ หันก่อ ได้แล้ว บอด หันก่อ ทีนี้มันมามีบอดสองตั๋ว แล้วก็บอดสองตั๋วก็ใส่ไม้สองน้อยตรงท้ายนี่แม่ ใส่อย่างอี้แม่ บอด บอด หันก่อ ได้เลยแม่ บอด บอด อันนี้บอด บอดนะครับ อันถ้าจะเขียนบอดล่ะ บอดมันเสียงตรี ท่านจะเขียนได้เลยนะครับ อันบอดนั่นน่ะ บอด บอดน่ะ บอด บอดเนี่ย ไอ้ตั๋วแรกนี่หันก่อ บอด บอดน่ะ เอาเขียนด้วยตั๋วแรกก็บอด บอดนะครับ เฮาก็ใส่ไม้ขอจ๊างเข้าไปอย่างอี้หันก่อ บอด บอด หันก่อ อันนี้บอด บอด เสียงตรี หันก่อ บอด บอด ท่านจะเอาบอด บอด หรือบอด บอดหรอครับ บอด บอด มันเสียงตรีก็ใจ๊ตั๋วนี้นะครับ อันตั๋วบะนี่มันเป๋นอักษรกลางนะครับ มันจะผันได้เสียงตรีก็ได้ เสียงโทพิเศษก็ได้นะครับ หันก่อ มันก็สามารถอนุโลมหื้อเป๋นผันได้สองเสียงนะครับ บอด บอด หันก่อ บอด บอด ก็ อันนี้เฮาจะเอาบอด บอดนะครับ บอด บอด ก็เอาใส่ไม้ซัด หันก่อ บอด บอด นะครับ ก็บ่ยากนะครับ มันจะยากต๋อนตี้ว่าเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็มันยากต๋อนนี้แหละครับ ก็คือภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ เฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หัน เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาปรับเทียบนะ หรือตี้เปิ้นฮ้องว่าปริวรรตนั่นแหละครับ มาเขียนเป๋นภาษาล้านนาของเฮานั่น ผมเองผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะ ตี้เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยมาสะกดเขียน หรืออันปริวรรตเขียนเป๋นภาษาล้านนาเนี่ย กระทำได้อยู่สามรูปแบบหรือสามแบบนะครับ แบบตี้นึ่งนั้นเปิ้นจะเอาไว้เขียนบันทึกหลักศิลาจารึกเอกสารสำคัญๆ ในโบราณนะครับ เปิ้นจะเอามา เอาอักษรไทยมาเทียบ เอามาทุกอักษรทุกไม้ทุกเครื่องหมายนะ แม้กระทั่งไม้ก๋งไม้กังไหลนะ มันเปิ้นเอามาหมดนะครับ อันนี้เฮาบ่อู้เถิงแล้ว เฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ อันแบบตี้สองนะ เปิ้นบอกว่าอย่างอี้นะครับ หื้อเอาอักษรไทยเนี่ยมาปรับเทียบหื้อเป๋นอักขระล้านนานะครับ ตังบนปู๊นน่ะ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทย ผสมประสานกั๋นไปนะครับ บางทีไม้หรือสระมันบ่ตรงบ่ตัดกั๋น ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้นต้องนึกถึงว่าอันภาษาเหล่านั้นเป๋นอักขระล้านนานะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะ อย่างเช่นตั๋วนี้หันก่อ ต้านหันเป๋นตั๋วบอใบไม้นะครับ แต่เวลาอ่านในแบบตี้สองนั้น ต้านต้องนึกว่าไอ้ตั๋วนี้มันเป๋นตั๋วบะนะครับ นะครับ อย่างเงี้ยคนทั่วไปมาอ่านมันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปจะต้องไปอ่านในแบบตี้สามปู๊นนะครับ เดี๋ยวเฮาค่อยอู้กั๋นกำแบบตี้สาม เอาแบบตี้สองก่อนนะครับ แบบตี้สองนะ เอาตั๋วบอใบไม้นะครับ มาเทียบเป๋นตั๋วบะเนี่ย มา ตั๋วอะ อะกัญญอนเนี่ย อะกัญญอนก็ออ่างนะครับ ตั๋วดะนี่มันก็ดอเด็กนะครับ อันไม้ซัดนี่มันทำหน้าตี้เป๋นไม้ไต่คู้นะ ในตี้นี้นะครับ เฮาก็ใส่เลข 8 นั้นบนเนี่ยครับ หันก่อ อันมันไม่มีไม้ซ้ำเนี่ย ไม้สองน้อยอยู่ตรงนี้ หมายว่ามีสองตั๋วนะ ก็เฮาก็ใช้ไม้ซ้ำกำข้างบนเนี่ย อันเนี้ยอ่านว่าบัด บัดนะครับ บัด บัด หันก่อ อย่างเงี้ยนะครับ อันตั๋วตี้สองแล้วครับ อันตั๋วตี้สองก็บอใบไม้อะ แตนตั๋วบะเนี่ยนะครับ หันก่อ แตนตั๋วบะเนี่ย อะกัญญอนนะครับ อะกัญญอน ออ่างนะครับ ตั๋วดะนะครับ ดอเด็กนะครับ ไม้กะนะครับ สระอะนะครับ หันก่อ แล้วก็มีไม้สองน้อยอยู่ตังบนนี่ หันก่อ ก็ไม้ซ้ำกำนะครับ ก็อ่านว่าบัดบัดนะ บ่ใจ้บอดะนะครับ คนทั่วไปมาอ่านว่าบอดะเนี่ย บ่ใจ้นะครับ ต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ เปิ้นจะดูว่าอันนี้มันตั๋วบะนะครับ อะกัญญอนตั๋วดะ ไม้กะนะครับ พิจารณาแล้วว่าไอ้ตั๋วนี้มันมาจากไม้เกาะนะครับ ไม้เกาะ เปิ้นมีตั๋วสะกดแล้วไปตัดไม้โก๋ออกนะครับ ก็เป๋นไม้เกาะนะครับ ก็อ่านว่าบัดนะครับ บัดบัดนะ หันก่อ อันคนทั่วไปเข้าไปอ่านตั๋วอันแบบตี้สามปู๊นนะครับ อันแบบตี้สามนะ เปิ้นบอกว่าอย่างอี้นะครับ หื้อฟังหลักก๋านนะ หื้อฟังเสียงภาษาล้านนาตังบนปู๊นนะ เปิ้นว่าจะใดนะ ก็เอาภาษาไทยเขียนไปจะนั้นนะครับ ก็ภาษาไทยมันจะเขียน มันระบบห้าเสียงนะครับ มันก็เขียนได้แบบครบถ้วนแล้วครับ ในภาษาล้านนาเนี่ย เฮาก็ดัดแปลงเอากั๋นนะครับ ดัดแปลงเอากั๋นนะ บัด บัด บัดนะครับ บัดนะครับ เอาภาษาไทยเขียน สะกดเขียนเลยนะครับ ภาษาไทย อันนี้มันหยัง บอดนะครับ บัด บอด มันบัด มันเสียงจัตวานะครับ เสียงจัตวาก็ใส่ไม้จัตวาบ่นะครับ บัด บัด หันก่อ ถึงแม้ว่ามันจะบ่มีในภาษาไทยเนาะ มันจะผิดหลักก๋านอะหยัง ก็บ่เป๋นหยังครับ เพราะว่าอันนี้เป๋นภาษาปริวรรตนะครับ ปริวรรตเฮาสามารถดัดแปลงเปลี่ยนแปลงได้นะครับ บัด บัด สองตั๋วนะ ก็ใส่สองตั๋ว บัด บัด เนี่ย บัด บัด นะครับ อันตั๋วตี้สองแล้วครับ ตั๋วตี้สองก็บัด บัด นะครับ บัด บัด อันนี้มันบอดนะฮะ ใส่ไม้จัตวาเปิ้นนี่ก็ อันบัด บัด หันก่อ ใส่ไม้จัตวาแล้วหันก่อ ใส่ไม้จัตวาเปิ้นก็บัดนะฮะ บัดสองตั๋วก็ใส่ไม้ซ้ำเหมือนกันเนี่ย อันนี้ก็บัด บัด อันนี้ก็บัด บัด หันก่อ เสียงจัตวาลูกครับ บัด บัด นะครับ อันแบบตี้สองลอ อันแบบตี้สองเปิ้นจะต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ อันตั๋วบะนะครับ ไม้ซัดนะครับ ตั๋วอะกัญญอนนะ ตั๋วดะนะครับ ไม้สองน้อยนะครับ หันก่อ เปิ้นเนี่ย ก็อ่านว่าบอด บอด นะฮะ อันนี้ก็ตั๋วบะนะครับ ตั๋วอะกัญญอน ตั๋วดะ ไม้กะนะครับ ไม้สองน้อยนะครับ อันนี้ต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามา เปิ้นจะวิเคราะห์ได้ว่า อ๋อ อันนี้มันมาจากไม้เกาะนะครับ ก็ต้องอ่านว่าบอด บอด นะครับ หันก่อ ก็อย่างเอี้ยนะครับ อันภาษาล้านนาเก๊าเหง้าเปิ้นก็เขียนได้อยู่สองแบบอย่างอี้ หันก่อ อันบอด บอด บอด ตั๋วแรกนี่มันใจ๊มาจากไม้ก๋อนะครับ เริ่มต้นมาจากไม้ก๋อนะครับ อันไอ้บอด บอด ตั๋วหลังนี่มันมาจากไม้เกาะนะครับ ท่านจะเอาไม้เกาะหรือไม้ก๋อเขียนก็สุดแล้วแต่ท่านนะครับ แล้วแต่ท่านชอบนะครับ ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ